진짜예요. 나 별로 안 슬퍼요. 어젯밤에 우리 어머니가 돌아가셨어요. 제 손을 꽉 쥐고 움푹 트인 눈으로 저를 바라보시다가 그냥 그렇게 가버리셨어요. 한마디 말도 남기지 못하셨어요. 하고 싶은 말이 진짜 많았을 텐데 그 큰 눈으로 저를 보시고 그렇게 가버리셨어요. 당신께서 가장 꽃다운 시절을 가장 푸르른 시간을 맞춰서 만든 저를 보시고 그렇게 가버리셨어요. 슬퍼요. 예. 죽음에게 복수할 수 없다는 게 원망스러울 뿐입니다. 하고 싶은 말 참 많으셨을 텐데 한마디 할 시간 주는 게 그렇게 어려웠을까요? 예. 슬프지 않습니다.
나도 그렇게 좀 있을까요? 싫어하고 왜요? 난 그러고 싶지 않아요. 난 죽고 싶지 않다고요. 우리 이렇게 해요. 내가 손자의 손을 잡을 때까지만 시간을 줘요. 그럼 되잖아요. 다가오지 마! 나는 아직 해야 할 게 많고 하고 싶은 것도 많고 살아가야 될 시간도 많아요. 다가오지 마. 나는 너를 쫓아가지 않을 거고 너에게 다가가지 않을 거고 너에게 굴하지 않을 거고 네 곁에 서지 않을 거니까 다가오지 마. 나는 그냥 당신을 받아들일 시간이 필요한 거예요. 내 손, 아, 내 집이 닫힐 때까지만 시간을 줘요. 나는 당신이 본래 따뜻하고 풍성하고 온화한 거라고 알고 있어요. 나는 그렇게 믿어요. 하나만 약속해줘요. 하나만. 나한테 시간을 줘요. 내가 한마디 말만 남길 수 있게 그만큼의 시간을 줘요. 약속해요. 네. 대답을 좀 해봐요. 내 무덤 앞에서 눈물을 흘리지 마라. 나는 거기에 없다. 나는 잠들지 않는다. 나는 수천 개의 바람이다. 나는 눈에 반짝이는 무덤이다. 난 잘 익은 이사 뒤에 빛나는 햇살이다. 당신이 아침에 고요 속에 눈을 뜰 때 난 월요일에 올라가는 채굴의 고요한 날개짓이다. 나는 밤에 빛나는 별이다. 내 무덤 앞에서 울지 마라. 나는 거기에 없다. 나는 채굴의 고요한 날개짓이다.